హలో అండి. వెల్కమ్ టు ఆకాంక్ష మై తెలుగు ఛానల్. ఎలా ఉన్నారు మీరందరూ? నాతో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేనైతే చాలా బాగున్నానండి. మీరు ఇప్పుడే నా ఛానల్ని కొత్తగా చూస్తున్నట్టయితే కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అని రాసి ఉంటుంది. దానిపై క్లిక్ చేయండి. పక్కనే గంట సింబల్ కూడా వస్తుంది, దాన్ని కూడా కొట్టండి. ఈరోజు నేను మీతో సాటర్డే ఈవినింగ్ వ్లాగ్ షేర్ చేసుకోబోతున్నాను. చూసేయండి. ఇక్కడ వచ్చేసి మా పాప బట్టలు ఉతికే బ్రష్తో ఆడుకుంటుందండి. బకెట్లో వాటర్ పెడితే బట్టలన్నీ తడిపేసుకుంటుందని బకెట్లో వాటర్ లేకుండా ఖాళీ చేసేసాను. అక్కడ నుండి తీసుకొని వస్తే ఏడ్చేస్తుంది, అందుకే అక్కడే ఆడుకొనిస్తున్నాను. తను దేంతో ఆడినా 10 నిమిషాల కంటే ఎక్కువ ఆడుకోదు. 10 నిమిషాలకి ఒక కొత్త వెరైటీ బొమ్మలు కావాలి. మా పాపది ఒక పిక్ షేర్ చేశాను, చూడండి. ఇప్పుడు నేను గ్యాస్ కౌంటర్ టాప్ క్లీన్ చేస్తున్నానండి. ముందు గ్యాస్ అంతా వాటర్తో క్లీన్ చేస్తున్నాను నార్మల్గా. ఇప్పుడు దానిపైన సర్ఫ్ వేస్తున్నాను. స్క్రబ్బర్తో వాష్ చేస్తున్నాను. మా కౌంటర్ టాప్ మీద అసలు ప్లేసే లేదు, చాలా చిన్నగా ఉంది, చాలా హైట్లో ఉందండి. ఈ వాటర్ ప్రాబ్లం వల్ల కౌంటర్ టాప్ క్లీన్ చేయాలంటేనే చాలా కష్టంగా ఉంది. బకెట్తో వాటర్ తీసుకొచ్చుకొని క్లీన్ చేసుకోవాల్సి వస్తుంది. కౌంటర్ టాప్ చాలా చిన్నగా ఉండటం వల్ల ఏం పెట్టుకోవడానికి వీలవదు, ఓన్లీ గ్యాస్ మాత్రమే పెట్టుకోవడానికి వీలవుతుంది. ఇప్పుడు క్లీనింగ్ అయిపోయిందండి, వాటర్తో కడుగుతున్నాను. ఎప్పుడైనా నేను గ్యాస్ బల్ల అంతా కడిగిన తర్వాత, అవి స్టాండ్ కడిగిన తర్వాతనే సింక్ కడుగుతానండి. ఒకేసారి కౌంటర్ టాప్ సింక్ కడగను.
ఇప్పుడు షింక్లో బౌల్స్ ఉంటే వాష్ చేస్తున్నాను. అవన్నీ వాష్ చేసిన తర్వాత షింక్ని వాష్ చేస్తున్నాను. షింక్ని వాష్ చేయడానికి బ్రష్ యూస్ చేస్తున్నాను. ఇది ఎక్కడైనా దొరుకుతుందండి. దీనివల్ల పని చాలా తేలికవుతుంది. 35 నుండి 40 రూపీస్ కాస్ట్ ఉంటుంది అంతే. బయట కూడా చాలా సులభంగా దొరుకుతుంది. రోజు రెగ్యులర్గా బౌల్స్ వాష్ చేసిన తర్వాత ఈ బ్రష్తో వాష్ చేసుకుంటే సింక్ని మనకి ఎక్కువగా జిడ్డు పట్టదు. కౌంటర్ టాప్ అంతా క్లీన్ చేసుకున్నాను ఇప్పుడు. ఇలా క్లీన్ చేసుకున్న తర్వాత ఒక క్లాత్తో తుడిస్తే మరకలు అనేవి పడవు, నీట్గా ఉంటుంది. మా కౌంటర్ టాప్ చాలా చిన్నగా ఉండటం వల్ల ఇక్కడ ఏమీ పెట్టుకోవడానికి కుదరదు. ఈ మూలన కట్టర్ ప్యాడ్ను ట్రైపాడ్ మాత్రమే పెడుతున్నాను. ఇక్కడ నార్మల్ ట్యాప్లో వాటర్ వచ్చినప్పుడు గిన్నెలు వాష్ చేసి స్టాండ్ పెడతాను. ఇప్పుడు వాటర్ ప్రాబ్లం వల్ల బకెట్లో వాటర్ పెట్టుకుంటున్నాను. ట్రైపాడు కింద ఎక్కడ పెట్టినా మా పాప తీసుకుంటుంది, అందుకే పైన తనకు కనిపించకుండా పెడుతున్నాను. నెక్స్ట్ మేము ఈవినింగ్ టీ చేసుకున్నాము. వెదర్ చాలా కూల్గా ఉంది కాబట్టి టీ తాగితే చాలా బాగుంటుందని టీ చేసుకున్నాము. టీ తాగేసాము. ఇప్పుడు బిర్యానీ చికెన్ కూడా చేస్తున్నాను. బిర్యానీకి ఆయిల్ వేస్తున్నాను. రెండు సైమల్టేనియస్గా చేస్తున్నాను. చికెన్ చేయడానికి కూడా కడాయి పెట్టి ఆయిల్ వేసుకుంటున్నాను. బిర్యానీ చేయడానికి కొంచెం నెయ్యి కూడా వేసుకున్నాను. అందులో బిర్యానీ స్పైసెస్ అన్నీ వేసుకున్నాను. చికెన్కి ఆయిల్ హీట్ అయిన తర్వాత ఉల్లిపాయ ముక్కలు వేసుకుంటున్నాను. వీక్ డేస్లో సండే కంటే సాటర్డేనే ఎక్కువ హ్యాపీగా ఉంటుంది. సండే అయితే మళ్ళీ అంతా అయిపోతుంది, మళ్ళీ నెక్స్ట్ డే మండే వస్తుందని కొంచెం బాధగా ఉంటుంది. సాటర్డే ఈవినింగ్ అయితే చాలా హ్యాపీగా ఉంటుంది. ఇవి కొంచెం ఫ్రై అయిన తర్వాత ఇందులో కూడా ఉల్లిపాయలు పచ్చిమిరపకాయలు వేసుకుంటున్నాను. ఇవి కొంచెం ఫ్రై అయిన తర్వాత కర్రీలో బిర్యానీ ఆకులో పసుపు వేసుకుంటున్నాను. అన్నీ ఫ్రై అయిన తర్వాత 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటున్నాను. రెండింట్లో వేసుకుంటున్నాను. చికెన్లో టమాటో ముక్కలు వేసుకుంటున్నాను. టమాటో ముక్కలు వేయటం వల్ల గ్రేవీ వస్తుంది, కర్రీ కూడా చాలా టేస్టీగా ఉంటుంది. టమాటో ముక్కలు వేసి అంతా బాగా కలిపి మూత పెట్టుకుంటున్నాను. ఇప్పుడు బిర్యానీలో కొత్తిమీర పుదీనా వేసుకుంటున్నాను. ఇలా తాలింపులో వేయటం వల్ల వాటి ఫ్లేవర్ అనేది బాగా పడుతుంది. ఇందులో రుచికి సరిపడా ఉప్పు, కొంచెం గరం మసాలా వేసుకుంటున్నాను. అంతా బాగా 1 నిమిషం పాటు కలుపుకుంటున్నాను. ఇప్పుడు ఇందులో తగినన్ని వాటర్ వేసుకుంటున్నాను. 1 కప్ రైస్కి 2 కప్స్ వాటర్ వేసుకుంటున్నాను. నార్మల్ రైస్ తీసుకున్నాను కాబట్టి 1కి 2 కప్స్ తీసుకున్నాను. బాస్మతి రైస్ అయితే 1½ కప్ సరిపోతుంది. టొమాటోస్ కుక్ అయిన తర్వాత కడిగి పెట్టుకున్న చికెన్ వేసుకుంటున్నాను. చికెన్ని ఒకసారి వాష్ చేసుకుంటే సరిపోతుంది, ఎక్కువసార్లు వాష్ చేసుకుంటే చప్పగా అయిపోతుంది. అంతా బాగా కలిపి మూత పెట్టుకుంటున్నాను. బిర్యానీకి వాటర్ బాగా బాయిల్ అయింది కాబట్టి ఇందులో రైస్ వేసుకుంటున్నాను. ముందుగా కడిగి పెట్టుకుంటున్న రైస్ వేసుకున్నాను.
అంతా బాగా కలిపి మూత పెట్టి ఉడికించుకుంటున్నాను. రైస్ ఉడికేంత వరకు. ఫస్ట్ 5 నిమిషాలు హై ఫ్లేమ్లో, లాస్ట్ 5 నిమిషాలు లో ఫ్లేమ్లో ఉడికించుకుంటున్నాను. 5 నిమిషాల తర్వాత చికెన్ మూత తీసి రుచికి సరిపడా ఉప్పు, కారం వేసుకుంటున్నాను. ఎప్పుడైనా చికెన్ కుక్ చేసేటప్పుడు ముందు వాటర్ వేయకూడదు. ఉప్పు, కారం వేసి ఒక 2 నిమిషాలు ఉడికించిన తర్వాతే వాటర్ వేసుకోవాలి. నేను చికెన్లో వాటర్ వేయట్లేదు. టమోటోస్ వాటరే సరిపోతుంది. ఆల్రెడీ చికెన్లో వాటర్ ఉంటుంది కాబట్టి. ఫైనల్గా బిర్యానీ కూడా రెడీ అయిపోయింది. గ్యాస్ ఆఫ్ చేసుకొని కొత్తిమీర, పుదీనా వేసుకుంటున్నాను. మీకు బిర్యానీ చికెను క్లియర్గా కావాలంటే నా వీడియోస్లో ఉన్నాయి, చెక్ చేసుకోండి. చికెన్లో 1/2 టీ స్పూన్ గరం మసాలా వేసుకుంటున్నాను. అంతా బాగా కలుపుకుంటున్నాను. ఫైనల్గా కొత్తిమీర వేసుకుంటున్నాను. చికెన్ అంతా కుక్ అయిన తర్వాత పైనుండి 1 స్పూన్ నెయ్యి కానీ వేస్తే చాలా టేస్టీగా ఉంటుంది. అంతే, చికెన్ రెడీ అయిపోయింది, బిర్యానీ కూడా రెడీ అయిపోయింది. రైతా కూడా చేసేసాను. ఇదే అండి సాటర్డే మా డిన్నర్. చాలా చాలా టేస్టీగా వచ్చాయి. మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.